พี่น้อง ผู้ใดที่กำลังเจอปัญหานะคะ หนักใจ ลำบากใจอยู่เนี่ย มาฟังข้อยเด้อ ข้อยสิเว้าให้ฟัง ข้อยเจอมาก่อนเมื่อหลาย อาจสิเป็น 20 ปีแล้วล่ะพี่น้อง ข้อยเจอมา ทั้งปัญหาครอบครัวรุมเร้า ปัญหาที่ทำงานนะคะ ปัญหาคนรอบข้างเฮานี่ล่ะพี่น้อง มันก็บ่มีผู้ใดมาเฮ็ดให้เฮาทุกข์ใจได้ดอกเนาะ คันบ่แม่นคนอยู่ใกล้ๆ กันแม่นบ่พี่น้อง คนไกลเขาก็บ่ได้มาสนใจอิหยังเฮาดอกแม่นบ่ บัดนี้ข้อยเจอหนักอีหลีพี่น้อง ช่วงนั้นเจอจนว่าข้อยเลิกศรัทธาความยุติธรรม จนข้อยคิดว่า ความยุติธรรมเนี่ย มันขึ้นอยู่กับคนที่มีอำนาจตัดสินใจเนาะ ข้อยคิดจั่งซี้เลยพี่น้อง การคิดจั่งซี้ก็เฮ็ดให้ข้อยเลิกตึง เลิกยึดติดกับคำว่าความถูกต้อง ความเป็นธรรม ความจริง ที่ข้อยยึดติดมันหนักหนาเนี่ยพี่น้อง พอแต่ข้อยมาฮู้ว่า เนาะ มันขึ้นอยู่กับผู้มีอำนาจตัดสินใจนี่ มันบ่ได้ขึ้นอยู่กับความจริงนี่หว่า พอข้อยคิดได้จั่งซี้ ข้อยก็เลยเบาพี่น้อง ข้อยเลิกยึดติดกับสิ่งนั้นเลยนะคะ เลิกยึดติดกับความต้องเป็นความจริง อิหยังก็ต้องความจริงมาก่อน อิหยังก็ความถูกต้องมาก่อน อิหยังของข้อยเนี่ย แต่กี้ข้อยเป็นจั่งซั้น ที่จริงน่ะเพิ่นก็บ่ผิดเด้พี่น้อง คนเฮามันมองต่างมุมกันเนาะค่ะ คนที่เพิ่นมีอำนาจตัดสินใจเนี่ย เพิ่นก็ต้องตัดสินใจในมุมของเพิ่นก็ถูกต้องแล้ว แม่นบ่ คันเฮาเป็นคนตัดสินใจ คันเฮาเป็นคนมีอำนาจ เฮาก็ต้องตัดสินใจในมุมของเฮา แม่นบ่พี่น้อง ที่เฮาคิดว่ามันถูก แม่นบ่ เพราะฉะนั้นมันสิถูกสิผิดน่ะนะคะ เพิ่นผู้มีอำนาจตัดสินใจ บ่ว่าสิเป็นพ่อแม่เฮา ถ้าเรื่องครอบครัวก็ในพ่อแม่เนาะ หรือว่าเรื่องครอบครัวกับสามีก็เกิดอำนาจตัดสินใจอยู่กับเขา หรือกับเพื่อนฝูง ไปเว้าสู่กันฟังอิหยังซี้ หรือว่าเจ้านายก็แล้วแต่ล่ะ มันอยู่ในอำนาจของผู้มีสิทธิ์ตัดสินใจน่ะ มันแม่นอีหลีนะพี่น้อง เพราะว่าเพิ่นก็บ่ได้ว่าเพิ่นตัดสินใจผิดเด้ เพิ่นก็บ่ได้ว่าเพิ่นลำเอียงเด้บางเทื่อน่ะ แต่ทางที่ดีที่สุดที่เพิ่นคิดได้ ที่เพิ่นเห็นได้ ที่เพิ่นรู้ได้ มันเป็นแบบที่เพิ่นเว้าออกมา เฮาคือกัน ถ้าเฮามีอำนาจตัดสินใจ เฮาก็อาจสิตัดสินใจแบบของเฮา แต่มันอาจสิผิดสำหรับผู้อื่นก็ได้ มันเป็นธรรมชาติพี่น้อง ผู้ใดยึดติด ผู้ใดที่แบบเอาเป็นเอาตายกับความจริงความถูกต้องนี่ ถ้าเจ้ามองในแง่นี้เด้อ เจ้าสิเบาลงได้ เฮาคือกัน คันเฮามีอำนาจตัดสินใจ หรือเฮาสิเชื่อผู้ใดเนี่ยพี่น้อง เฮาก็อาจสิเฮ็ดให้คนอื่นเสียใจได้คือกันนะคะ ให้มองว่าคนเฮาเนี่ยนะคะ มันมีภูมิหลังต่างกันเนาะพี่น้อง เจอปัญหาที่ต่างกัน มีภูมิหลังที่ต่างกัน มีเส้นทางเดินที่ต่างกัน มันเจอเรื่องร้ายๆ หรือดีๆ ที่ต่างกัน มันก็เลยมองแต่ละเรื่องต่างกันเด้อพี่น้องเด้อ ผู้ใดกำลังยึดติดอยู่นี่ ให้เจ้าเบาบางลง เจ้าสิรู้ว่ามันสบายใจนะคะเนาะ อย่าสะไปเอาเป็นเอาตายกับเรื่องนั้นนะคะ แล้วอีกอย่างหนึ่งที่ข้อยบอกเจ้าของได้อีกอย่างหนึ่งก็คือ คนเฮาเนี่ย บ่ว่าเจ้าสิเว้าหยังออกมา เจ้าสิคิดหยัง เจ้าสิทำหยังเนี่ย ต่างคนก็ต่างเฮ็ดไปเพื่อว่า ถ้าได้สิ่งนั้นมานะ มันเป็นไปตามเป้าที่เจ้าของเว้า เจ้าของคาดหวังเนี่ย ก็คิดว่าเจ้าของนี่ล่ะสิมีความสุขนะคะ เพราะฉะนั้นคนเฮาหาความสุขให้ตัวเองพี่น้อง บ่ว่าเขาสิเว้าแก้ตัว เขาสิเว้าตั๋ว หรือเขาสิเว้าจริง หรือเขาสิเว้าจั่งใดเนี่ย เขาก็เพื่ออยากให้เขามีความสุข ถ้าตั๋วก็คนเชื่อ เจ้าของก็สุขเนาะ หรืออิหยังซี้ พี่น้อง คนเฮามันหาความสุขให้เจ้าของ มันเล็งบ่เห็นปานนั้นดอกว่าคนอื่นสิได้รับผลกระทบหรือได้ทุกข์กับสิ่งที่เจ้าของเว้าบ่ ลางเทื่อมันก็อาจสิบ่ได้คิดปานนั้น ลางเทื่อลางคนเนาะค่ะเนาะ แต่สำคัญคือตัวเฮาเนี่ยต้องรู้จักยืดหยุ่นพี่น้อง ให้เข้าใจว่า เพิ่นคิดจั่งซั้น เพิ่นก็คือมุมมองของเพิ่นเนาะ เพิ่นเล็งเห็น หรือเพิ่นสิชั่วสิดี เพิ่นก็คิดว่าเพิ่นดีหั้นล่ะ บ่มีผู้ใดคิดว่าเจ้าของชั่วดอก แม่นบ่ เฮ็ดหยังลงไปก็คิดว่าถูกของเจ้าของนั่นล่ะ ฉลาดแบบเจ้าของนั่นล่ะ แม่นบ่ เพราะฉะนั้นทุกคนก็ต้องการหาความสุขทั้งนั้นในโลกเนี่ย เพราะฉะนั้นเฮาก็อยู่ให้มีความสุขเนี่ย คันเฮา ตึงเกินไปเนี่ย เฮาบ่ปล่อยวางเลย เฮาแบบ โอ้ เอาเป็นเอาตายกับเรื่องถูกต้อง เรื่องถูกเรื่องผิดเนี่ย ถ้าเป็นเรื่องเล็กๆ น้อยๆ ที่สามารถปล่อยได้ก็ปล่อยเด้อพี่น้องเด้อ ผ่านได้ก็ผ่าน มันบ่มีแนวแก้ดอก นอกจากแก้ที่ใจเฮานะคะ นอกจากแก้ที่ใจเฮานะคะ ถ้าไป บางเทื่อไปสืบไปค้นแบบแฮ่งแท้ คนในครัวในเฮือนเดียวกันเนี่ย สิเอาถูกเอาผิด เอาเป็นเอาตายเนี่ย มันก็แฮ่งเฮ็ดให้ทะเลาะกัน เพื่อนร่วมงานอิหยังคือกันพี่น้อง เฮาอยู่นำกันเนี่ย โอ้ย ต้องเอาเป็นเอาตาย ต้องถูกต้องผิด ต้องเป๊ะ อันเนี้ย มันอาจสิเฮ็ดให้กันบ่สบายใจ ทั้งๆ ที่ผลตอบแทน ผลที่ได้กลับมา มันอาจสิบ่คุ้มกับการที่แบบมองหน้ากันบ่ติดก็ได้เด้พี่น้อง อันใดผ่านได้ก็ผ่านเด้อ ข้อย โอ้ จนเฒ่าปานนี้ก็เห็นมาหลาย เห็นมาหลายอยู่พี่น้อง เห็นมาหลายก็ปล่อยผ่านไปหลายนะ เจอโลกนี้มาหลายก็ปล่อยผ่านไปหลายพี่น้อง บ่มีอิหยังดีเท่ากับทำใจเจ้าของให้สบาย แล้วก็ยอมรับผู้อื่นเพิ่นว่า เพิ่นก็เฮ็ดไปตามมุมมองของเพิ่นนะคะ เพิ่นก็เฮ็ดดีที่สุดเท่าที่เพิ่นมองว่าดี เพิ่นเล็งว่าดี โตคือกันนะคะ บางเทื่อเฮาเฮ็ดหยังลงไปเนี่ย เว้าอิหยังไปเนี่ย บางเทื่อเฮาก็คิดว่ามันถูกล่ะพี่น้อง แต่บางเทื่อมันก็เฮ็ดให้คนอื่นเสียใจได้ คันเฮาถูกเพิ่นคือเสียใจซั้น แม่นบ่พี่น้อง มันก็คือกันนั่นล่ะ บางเทื่อกระทบกัน แล้วผู้ใดที่เจอปัญหาที่รุมเร้าอีกอย่างหนึ่งเด้อ ข้อยสิบอก แย่จนแบบบ่อยากสิสู้อิหยังแล้ว เหนื่อยเหลือเกิน บ่เข้าใจโลกนี้เลย สมมุติว่า ให้เจ้ามองลงข้างล่าง ยังมีคนอีกมากมายที่อยากจะเป็นเหมือนเรา อยากจะเป็นแบบเรานะคะ เขาบ่เห็นดอก ปัญหาที่เฮาคิดว่าทุกข์หนักหนาสาหัสเนี่ย มันอาจสิจิ๊บจ้อยสำหรับคนหลายๆ คนที่เขาแบกหนักกว่าเฮาอีกพี่น้อง ให้เจ้ามองลงคนที่เขาทุกข์กว่า เหนื่อยกว่า แย่กว่า ลำบากกว่าเด้อ เจ้าสิเห็นว่าเขาเหล่านั้นเนี่ย อยากเป็นคือเฮา อยากอยู่คือเฮา อยากมีแบบเฮา ยังมีอีกเยอะแยะเด้อพี่น้องเด้อ นั่นล่ะ ให้กำลังใจกัน เจ้าอย่าท้อ คนที่เหนื่อยกว่าเจ้ามีอีกเยอะ คนที่เจ็บกว่าเจ้ามีอีกหลาย คนที่อยากเป็นคือเจ้ายังมีอีกเยอะเด้อพี่น้องเด้อ สู้ๆ ค่ะ สู้ๆ ข้อยผ่านมาแล้วเปาะหนึ่งพี่น้อง เหลือแต่ที่ต่อไปจักสิเจอหยัง เอาส่ำนี้ละ